घर बिलाक पानी उठि किमान किमान घर मोर आसे 310 सक्र गुते खिनि घर पानी तो कमी जा लगे साल को सर्वे करबा जार जार घर भांगि के जे भांगि के लगे लगे जाते 15 अगस्त पर गुते खिनि ठीक है सर मां या तो असुविधा हुआ ना अपना नाम की आसिले তুমি মাই পানী আপনার নাম কি আছিল খাবার বেমার যা হলে লগালগে ডাক্তার কিন্তু বহি আছে ইয়াত কেই ঘর মানুষ আছে ইয়াত 173 एक लेडीज बनो अपना कपड़ा चाहिए तो दे देता हूँ कपड़ा खरीद के देंगे अभी PPS आपको पैसा अकाउंट में डाल देगा तो आप कपड़ा मिथिला सदर जो होता है और जेंट्स किचू पार्टी ने की पार्टी तो भाई लगा है तो भी कोई नहीं सब मोर भाई लगा পিঠা কাপোৰ যিকেইটা আহিলে আমাৰ ৰিংবানটো খালি অকণমান চাইড মই ৰিংবানটো পানী কমাৰ লগে লগে মন্ত্ৰীক পঠাই দিম আপোনালোকে দেখুৱাই দিব গোটেই বৃহত্তৰ অঞ্চলটো বচাকৈ নতুন লেজাই কলাকুৱা সেইটো যেনেকে কৰিলে এইটো তেনেকে কৰি দিয়ে লেজাই কলাকুৱাটো ইলেকশ্যনত মই কৈ গৈছিলো এইবাৰো এইটো কৰা এইটো কৈ দিওঁ আমি এতিয়া বহুত সুখী হ'ম এইবাৰ লেজাই কলাকুৱা অসুবিধাটো হোৱা নাই মই অলপ কাপোৰ কানি পঠাই দিম বিধায়কে কালি আৰু বাকী যাৰ যাৰ ঘৰ ভাঙিছে যি কৰিছে যিমান একেলগে আর বাকি মানে বাকি যা করব লাগে সব করে দিম হ্যাঁ মা।
কিতাব পত্র পানি পড়লে নাকি স্যার পড়লে ঠিক আছে সব কিতাব পত্র পাই যাবে হবো।